สวัสดีจ้าพี่น้องชาวเกษตรสวนพริกของเฮาทุกๆ ท่านเนาะจ้า ยายหลานก็บ่ได้เฮ็ดคลิปโดนแล้วเนาะจ้า มื้อนี้มีโอกาส ยายหลานเอาพริกลงแปลงจ้า อากาศดีพอดี ยายหลานก็ปลูกเสร็จตั้งแต่วันที่ 2 แล้วล่ะจ้า ประมาณไร่หนึ่งเนาะจ้า ยายหลานมีความรู้มาแนะนำเนาะจ้า มื้อนี้มีเคล็ดลับดีๆ เฮ็ดจั่งใดพริกของเฮาจั่งสิบ่เป็นกุ้งแห้งแท้ กุ้งแห้งเทียม เพราะว่าสวนยายหลานก็เคยเจอมาหลายปีจ้า กุ้งแห้งแท้ กุ้งแห้งเทียม เป็นลักษณะจั่งใดเนาะจ้า กุ้งแห้งเทียมก็คือคล้ายๆ ลักษณะน้ำร้อนลวกเป็นด่างขาว ถ้าเป็นแล้วแก้ยากจ้า แล้วก็กุ้งแห้งแท้ก็สิมีลักษณะเป็นหน่วยบาดดำ เน่าเปื่อยลง บ่ได้ผลผลิตดี ยายหลานค้นพบพ้อสูตรนี้ละจ้า มา 4-5 ปีแล้ว สวนยายหลานบ่เป็นจักเทื่อจ้า มีหน่วยดกงาม ได้ผลผลิต 100 เปอร์เซ็นต์เลย ก็คือนี่ละจ้า สูตรก็คือขี้ไก่แกลบ เฮาไปซื้อจากโรงไก่ของเฮานี่ละจ้า ตามโรงไก่แถวบ้านยายหลานนี่ล่ะ สิเป็นถุงละ 25 บาทเนาะจ้า เป็นขี้ไก่แกลบ เฮาก็ต้อง นี่สิเป็นลักษณะนี้จ้า ถุงลักษณะนี้ประมาณนี้ ถุง 25 บาท เฮาซื้อมาแล้วเนาะจ้า เฮาก็ต้องนำไปยายก่อนเด้อจ้า พื้นที่ไร่หนึ่งเนาะจ้า ก็สิเบิดประมาณ 70-80 ถุง บ่ให้กองกันเนาะจ้า เฮาต้องยายออก บ่ให้ขี้ไก่แกลบของเฮานี่เป็นกองอยู่ เพราะว่าเวลาเฮาปลูก ถ้ามันเป็นกอง มันก็สิเฮ็ดให้พริกของเฮานี่เน่า เป็นเชื้อราได้ เฮาต้องยายออก พอยายเสร็จเรียบร้อยแล้วก็สิเป็นลักษณะนี้จ้ะ นี่ บ่ให้เป็นกองเด้อจ้า ยายทุกหน้าเลย หน้าหนึ่งก็สิประมาณสามถุงสี่ถุง แล้วแต่ความยาวเนาะจ้า ความกว้างความยาวของหนาน เฮาสิกำหนดบ่ได้ ก่อนสิปลูกเนาะจ้า เคล็ดลับอีกเคล็ดลับหนึ่งก็คือ ป้องกันบ่ให้เป็นเชื้อราหั่นต้น แล้วก็บ่ให้เป็นโรคเหี่ยวเขียวนำต้นกล้าพริก ถาดพริกนี่ล่ะจ้า จุ่มลงไปในน้ำเชื้อราไตรโคเดอร์มาที่เฮาผสมไว้ น้ำ 10 ลิตร ต่อเชื้อราตัวนี้ 1 ช้อนโต๊ะ เป็นเชื้อราที่ดีเด้อจ้า น้ำ 10 ลิตร นี่ ลักษณะนี้ จุ่มเรียบร้อยแล้วเนาะจ้า เฮาก็นำลงไปใส่แปลงพริกของเฮา เบิ่งหลุมก่อนเด้อจ้า หลุมที่เฮาเฮ็ดไว้ ก็คือประมาณนี้จ้า ความกว้างความยาวก็สิประมาณ 50 เซน ประมาณนี้ ยายหลานสิเฮ็ดหนาน แถวหนึ่งนี่สิเป็นแถวละสองหลุม เพราะว่าเฮ็ดให้ดูแลรักษาง่าย ปลูกง่าย นี่ เฮาสิยายก่อนเด้อจ้า เวลาเฮาจุ่มน้ำเชื้อราแล้ว เฮาก็ต้องนำมาใส่กะละมังหรือคูถังเฮานี่ล่ะจ้า แล้วก็ยายก่อน ยายต้นละหลุมเท่านั้นเนาะจ้า เฮายายเรียบร้อยแล้ว เฮาก็ทำการปลูกเลย นี่ เฮาบ่ต้องบีบต้นพริกให้แน่นเด้อจ้า บ่ต้องบีบดินของเฮาให้แน่น สิเฮ็ดให้รากพริกของเฮานี่หัก หรือว่าต้นหักได้ หลังจากเฮาปลูกแล้วเนาะจ้า ยายหลานก็สินำฟางข้าวนาปีของเฮานี่ล่ะ มาปลูกคลุมเนาะจ้า ปลูกแบบง่ายๆ นี่ล่ะจ้า ใส่ฟางข้าวเนาะจ้า ประหยัดต้นทุนดี ปกคลุมเพราะหยัง เพราะว่าบ่ให้หญ้าเกิดจ้า แล้วก็เฮ็ดให้เฮาดูแลรักษาง่าย ให้ปกคลุมความชื้นไว้ เฮ็ดให้รากพริกของเฮาหากินได้สะดวก ทรงพุ่มสิได้ใหญ่ การเจริญเติบโตดี ได้ผลผลิตสูง พื้นที่นี่ก็ประมาณเกือบ 1 ไร่เนาะจ้า ประมาณ 3-4 พันต้น สำหรับคลิปนี้มีเคล็ดลับดีๆ มาฝากพี่น้องชาวสวนพริกของเฮาเท่านี้ คลิปหน้าพ้อกันใหม่ สวัสดีจ้า